City of mine, how I love the city of mine. It never gets me down, city of mine. 미안해. 진정해.
일로 나와 시원. 일로. 트렁크에서 못 꺼낼 거 없어 지금? 지금 딱 저기부터 가자. 다 모여 계시.
인스타에 있으면 이것도 광고야. 페이드 채널에 대한 소비자들의 피로감이 심해지니까 기업들이 온라인 말고 온라인에다가 한 몇십억. 안녕하세요. 안씨막걸리에 와서야만 맛볼 수 있는 술입니다. 알코올 도수는 6도이고 가벼운 술입니다. 데코가 좋다. 그러니까. 누나 유튜브 하니까 좀 이거 그 약간 아보카도 다져서 이렇게 해도 진짜 맛있네요. 반갑습니다. 그래서 닭다리살이랑 샐러리랑 식여자가 들어있는데 지금 조금 뜨거우니까 조심. 맛있게 드세요. 하얀 색깔 가루는 버터 가루이고 검정 색깔은 오징어 먹물 소스이거나 찍어서 드시면 됩니다. 맛있게 드세요. 감사합니다. 커피 좋아하잖아. 저는 칵테일을 먹어야겠다. 조금 맛있는 소주로 생각하시면 맛있는 소주. 소주보다 훨씬 낫습니다.